အားလုံးပဲမင်္ဂလာပါရှင် Studio Time Audio Book အစီအစဉ်မှာကြိုဆိုပါရစေ။အခုတင်ဆက်ပေးမှာကတော့မိဘမောင်ဖာအကိုရီချားမှာဆိုတဲ့ပုံမြင်လေးပဲဖြစ်ပါရဲ့ရှင်။ဟိုးရှိရှိတုန်းကဟော်လန်နိုင်ငံမှာလေသမားလေးဟန်ဟာအလွန်ချမ်းသာကြွယ်ဝသောတတိယကြီးရဲ့သမီးဂရက်ချန်ကိုချစ်မိသွားတယ်။ဂရက်ချန်ကလည်းဟန်ရဲ့ချစ်ကိုလက်ခံခဲ့တယ်။ထိုအကြောင်းကိုသိသွားတဲ့တတိယကြီးရဲ့မိသားစုကဂရက်ချန်ကိုအိမ်ထဲကိုချုပ်ထားလိုက်ကြတာပေါ့။ဟန်ကသူချစ်သူကိုတွေ့လို့ရွေသွားတဲ့အခါအိမ်ဝင်ထဲမှာတထေးကြီးတထေးကတော်နဲ့ဂရက်ချန်ရဲ့အကိုနှစ်ယောက်ကိုအစဉ်အမြဲတွေ့ရလေရှိတယ်။ဂရက်ချန်ကိုတော့အိမ်ခန်းတစ်ခုထဲမှာတောက်ခတ်ထားကြောင်းကိုပရင်းမောက်မှန်ရင်မာလာရက်တဲ့အမျိုးသမီးရဲ့ပုံရိပ်ကြောင်းသိလိုက်ရတယ်။ဟန်အိမ်နာကိုလာတာကိုသိတာနဲ့အိမ်အပြင်ကိုလုံးဝထွက်ခွင့်မပေးတော့ဘူး။ဟန်ဟာထိုအဖြစ်ကိုသိရတဲ့အခါအလွန်စိတ်ဆင်းရဲခြင်းဖြစ်ရတာပေါ့။ဒါကြောင့်တထေးကြီးအိမ်နဲ့ဝေးရာကိုထွက်သွားဖို့ဆုံးဖြတ်လိုက်တယ်။ဟန်အဲ့လိုမျိုးခရီးထွက်လာစဉ်လမ်းမှာရုံတကောင်ကခြုံပုတ်တကူရဲကနေထွက်လာပြီးဟန်ရဲ့နောက်ကိုပြေးလိုက်လိုက်။သူ့ကိုမြင်တဲ့အခါဟန်ရဲ့ရင်ခွင်ထဲကိုပြေးဝင်နေ။ရုံကဟန်မြင်ဘူးနေကြရုံနေနဲ့မတူဘူး။အကောင်ကအတော်ကြီးတယ်။ရုံကဟန်ရဲ့ရင်ခွင်ထဲရောက်တာနဲ့ကျွန်တော်ကိုကြေပါဗျာ။မြေခွေးငစင်းလေးဟာကျွန်တော်ကိုဖမ်းဖို့နောက်ကလိုက်လာပါတယ်လို့တုံတုံရင်ရင်နဲ့ပြောတယ်။ဟန်ကရုံကလေးကိုအလွန်တနာသွားတယ်ဒါကြောင့်မြေခွေးကိုတွေ့ရနဲ့တုတ်တချောင်းကိုကောက်ယူပြီးအနာကိုမကတ်နိုင်အောင်ဟော်ဟေးချောက်လန့်နေမြေခွေးကအနာကိုကတ်လာတဲ့အခါမှလည်းဒုံနဲ့ရိုက်တာပေါ့မြေခွေးဟာအာမတန်တဲ့အခါမန်လျှော့ပြီးတော့တော်ရဲကိုပြန်ဝင်သွားခဲ့တယ်ဒီတော့မှဟန်ကရုံကလေးကိုမြေကြီးပေါ်ချလိုက်ပြီးသူ့ရဲ့အဖြစ်အပျက်ကိုရုံကလေးကိုပြောပြတယ်ရုံကလေးကလည်းဟန်ပြောသမျှကိုနားထောင်ပြီးမင်းကလည်းတတိရှိဆန်းမှမကြောက်ပါနဲ့ခုနကမြေခွေးလက်ကနဲ့မင်းငါအသက်ကိုကယ်တင်ပေးတာလေမင်းဘလောက်တသိရှိတယ်ဆိုတာပြတာပဲပေါ့ဒီတော့ဂရက်ချန်ရဲ့မိဘနှစ်ပါးကိုတွေ့ပြီးအကြောင်းစုံပြောလိုက်ပေါ့လို့တိုက်တွန်းနေရုံကလေးရဲ့အားပေးစကားကြောင့်ဟန်ဟာတသိစိတ်တွေမွေပြီးတထေးကြီးရဲ့အိမ်စီကိုသွားခဲ့တယ်အိမ်ကိုရောက်တဲ့အခါတထေးကြီးကိုဝင်တွေ့ပြီးဂရက်ချန်နဲ့လက်ထပ်ခွင့်ပေးပါရန်တောင်းဆိုတာပေါ့ဂရက်ချန်ကလည်းသူ့မိသားကိုလက်ခံကြောင်းရှင်းပြတယ်ဟန်ရဲ့စကားဆုံးမှာတော့တထေးကြီးကရီမောလိုက်ပြီးကောင်းပြီလေလောလောဆယ်ငါသမီးကိုနင်းတွေးဖို့ကြိုးစားပေါ့မင်းသာငါသမီးရှိတဲ့စီကိုရောက်အောင်သွားနိုင်ရင်ငါမင်းကိုမင်းရပြီလို့သာမှန်လို့ပြောလိုက်တယ်။တထေးကြီးပြောတဲ့စကားဟာအပြောလွယ်သလောက်အကောင့်ထဲပေါ်ဖို့အလွန်ခက်ပါလေ။ဘာကြောင့်လဲဆိုတော့အိမ်ရှိတကားမှာတထေးကတော်ကြီးကရက်နေပြီးအိမ်ဘေးမှာရှိတဲ့တကားမှာတထေးကြီးကခါထောက်ရက်နေတယ်။သူတို့နှစ်ယောက်စလုံးရဲ့မျက်နှာကတင်းမာနေကြတယ်။အကယ်၍ဟန်သာသူတို့နားကိုကတ်သွားပါကရိုက်နှက်ပြစ်မဲ့ပုံပေါ်နေတယ်လေ။တထေးကြီးကဟန်ကိုလှောင်ရင်ရီပြီးတော့လာခဲ့လေမင်းကဘာရက်ပြီးကြည်နေရလဲမင်းကဒီတကားကနေဝင်ပြီးငါသမီးကိုအိမ်ထဲမှာရှာယုံလေးပါပဲလို့ပြောလိုက်တယ်ဟန်ကသူ့ချစ်သူရဲ့မိဘနှစ်ပါးစလုံးရက်နေတော့တကားနှစ်ပောက်ကမိသည့်ညီထဲမှာဝင်ရွေးမရကြောင်းစဉ်းစားမိတယ်ဒါကြောင့်ဂရက်ချန်ရှိသောအခန်းကိုနိုင်ရမတွေ့တက်ဖို့အပြေလေသွားတယ်ထို့သောဟန်ပရင်းပေါက်နားကိုရောက်တဲ့အခါဂရက်ချန်ရဲ့အကူနှစ်ယောက်ကိုပရင်းပေါက်နားမှာရက်နေတာတွေ့လိုက်ရတာပေါ့ဂရက်ချန်ကိုလည်းညှိုးငယ်သောမျက်နှာနဲ့ပရင်းလောင်လာမှရက်နေတာကိုတွေ့လိုက်ရတယ်။တကားကိုလည်းအပြင်ကတော့ခတ်ထားတယ်။ဟန်ဟာအလွန်စိတ်ပြက်သွားတယ်။ထိုအချိန်မှာဟန်အသက်ငယ်ခဲ့တဲ့ယုံကလေးကတထေးကတော်ရက်နေတဲ့တကားနာကဖျက်ပြေးပါလေရော။တထေးကတော်ဟာလည်းအခုလိုယုံဆူဆူပြိုးပြိုးလေးကိုမြင်လိုက်ရတော့ဝမ်းသာအားရနေ။ညစာစားဖို့တော့ယုံသားရပြီဟေလို့ပြောလိုက်ပြီးခေါဝင်ကိုမပြီးယုံနောက်ကိုပြေးလိုက်တယ်။တထေးကတော့ရဲ့အော်တန်းကြောင့်အိမ်ရှိတကားဝမှာရက်နေတဲ့တထေးကြီးကဟဲ့ဘာဖြစ်တာလဲအမေကြီးရဲ့လို့လှမ်းပြီးတော့မေးလိုက်တယ်။သူ့မေးတဲ့မေးခွန်းမဆုံးခင်သူ့မိန်းမကခေါဝင်ကြီးမကအပြေအလောထွက်လာတာကိုတွေ့လိုက်ရတယ်။တထေးကြီးကမင်းဘာဖြစ်လို့ပြေးနေရလဲလို့လှမ်းမိတယ်။အဖွားကြီးကသူ့ရှိကပြီးသွားတဲ့ယုံကိုလက်ညှိုးထိုးပြရင်ဟောမမတွေ့ဘူးလားယုံကြီးနေရမဟုတ်ဘူးကျမဒီယုံကိုသာမိရင်ညစာကောင်းကောင်းချက်ကျွေးမလို့အဖေကြီးရဲ့ရှိကိုရှင်းပြနေရတာနဲ့ယုံလွတ်သွားအောင်မယ်လို့ပြေးရင်နဲ့ပြောသွားတယ်။တထေးကြီးကလည်းငါကမသိလို့ပါကွာမင်းကအချက်ပြုတ်သိတော့တာဆိုတော့မင်းပြောတာနဲ့ငါယုံသားစားခြင်းလို့သွားတရေတောင်ယူလာပြီ။ငါကယုံသားဆိုတိတ်ကြိတ်တာမင်းအတိပဲမဟုတ်လား။ငါလည်းမင်းကိုကိုပြီးဖမ်းပေးပါမယ်လို့ပြောပြီးသူ့ရဲ့ဇနီးနောက်ကိုအပြေးလေးလိုက်သွားတယ်။ယုံကလေးဟာလည်းအပြေးအလွန်တန်သူဖြစ်တာကြောင့်တထေးကြီးရောတထေးကတော်ကပါဘလို့မှလိုက်၍မမိခဲ့ပါဘူး။ဒါကြောင့်တထေးလေးမယားကသူတို့ရဲ့သားနှစ်ယောက်ကိုလှမ်းပြီးတော့ဟဲ့ကောင်လေးတွေလာကြပါဦးရုံတကောင်တွေ့ထားတယ်လာပြီးဖမ်းမိပါဦးလို့ခေါ်လိုက်တယ်။နှမဖြစ်သူဂရက်ချန်ရဲ့ပရင်းပေါက်မှာရက်ဆောင်နေကြတဲ့အကိုနှစ်ယောက်ကလည်းမိမနှစ်ပါးရဲ့အတန်ကိုကြားလာနဲ့မဆိုင်မတော်ပဲအတန်ကြားရကိုပြေးသွားကြတယ်။
ตัวนายยาวสโลว์ยองน้าสาวอัจฉริยะเชื่อว่าเอาให้บีทว่าตัวเลขาตัวนี้ยังไม่กระเช้ากูไม่ตัวจาระบ่ชงเลี้ยงเลยแต่เที่ยงจีตาพะเลี้ยงกูเอ็งไปบีรบีกันทั้งเลยเดแต่เที่ยงจีมีตาจุลียาวฮะชงนั่งเลี้ยงราจาวเขาเนี่ยมูนเอาเนี่ยจ้าบีน้าส่งเชื่อกงเล็บเป็นจ้าบีมีจีบ่มาปูรูเป็นเล็บพิกงจ้าเลยทัวร์ค่ะชงเลี้ยงอ่ะเฮ้ยอาจารย์จ้าบีเห็นหนูแล้วมีเปล่าเลยจ้าบ่ ทัวร์ค่ะเฮงอ่ะเอ็งเนี่ยกูปีนวันตัวบีต้องแค่ทาร์เร่กระเช้าลิ้งกูตัวบีรอดด้วยเลยปีรอเอ็งยิงกูขอลาบีงาเมงกูชาลุดด้วยเจ้าเมย์ปีกางาเนี่ยเมงกูเลทเทปีรอมาบ้าลูเชียนบีอะไรแต่เที่ยงจีเลยน้าส่งน้อคดีย์ตายเฮงเนี่ยตุ๊ดมีกระเช้ากูเลทเทปีเลยยารอเลยที่ลมอยู่อาซาซาเซียนบีตัวจริงกันเลยช่วงเลี้ยงจีจูจังเมย์พี่บารอดอะไรกูย์ กูเดินสบายมากเลยแต่เช้าเนี่ยตัวร้ายสุดเลยเป็นยังไงไปพี่บารีสิเชื่อเรื่องนี้ไปเลยค่ะมากระดาษมาสลายอยู่อ่ะมามากาลูกคอเลยมีโอกาสจะอยู่ชีเด้งตัวก็สิ่งก่อนนั่งก้าวชีเลยทว่าถ้าเช่นนี้ไม่ใช่แต่นี่เราตัวหาช่องนี้กูเข้าถึงเชื่อเรื่องไปนี่ยุติไม่เป็นกูก้ามมันไปอยู่อังพี่เนี่ยเองสาวตัวเต็มตัวเลยเนี่ยพี่ลากเลยโอ้ยเช้ามีเราเย็นเลยสิ่งไปเลยเนี่ยปอ เอริเอชมาเบ้มีอย่างนั้นมีบุบีก้าวสามตีดอลุดยาวก้าชาวลาบีให้ก้าวทอดตัวจ้ะทางงานเนี่ยลูมากาโกงานเนี่ยทั้งเต้จะน้องมาบาบีสิโดทอดตัวจ้ะลูเนี่ยอะไรเปล่าแต่พี่จะกำยาบาละทอดูกามากาโกก้าวสามตีลุดไปเลยเต้มากามาไม่ได้ยาบิวเขียนยาตัวเลยเสกมาสูบะปาดูปาชนเนี่ยทากูจูบีติงลี่ตัวเนี่ยกูชักหัวกาเสียงลิ้นบิวบีเมเน ในเจนจะเป็นเนี่ยทองยาใส่เปลี่ยนเต็มเลยตัวเนี่ยทุกคนพิลาเลียนพิลาจีเชนีดูเบ้คงอาเป็นลากันตัวลุดยาวๆลายมากาโกอันไหนแท้จริงพิวกาทอนทอนเนี่ยทุกเย็นเนี่ยมากาเนี่ยเดชาเบียนาโบเชนเลียนพิวเบียนเนี่ยนายลูมินเทอพิวเขียนยาเบียนเนี่ยทอดูเสียจริงแค่พิวเขียนยาตัวเลยมากาทบอบเปล่าลากันเลยเช็คเองาเชนเลียนตัดเต็มพิวเบียนเกิดตัวเนี่ยมีเทอโปรโมเจเป็นตัวเนี่ยกูชักหัวพิวเบียนเนี่ย มากาลูเล่จดเดียวเล่นทาร์เรต้าลูอเมียยาวลาจารีมากาโกอันไหนจึงการนิทานจารีมากากาเสกมาสู้ยงดามากาทอดูมียาอัดว่าสองกาลาเรมีโกเป็นผู้บิดเดย์ตัวอาไหนจะกลุ่มผิวดูมียาโกจิกามากาเส้นจามีเลยโอ้ลูเรฮาเบีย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 ช้าช้ามุ่งมือสิเรเนียโกทบอจ้าจ้าบากาลาเรตาจ้าตัวฮาลูอเมียต้องสวยตัวลานีตัวเลมียาโกผิวเบียเน่จริงจริงจริงเรโกมีผู้เรนีดูผู้เทมียาโกผิวชาเร ขลุกกระเตงนี่ก็เพี้ยชาไปเด้แล้วเนี่ยมันเลือดตัวเด็กกันนี่ช่องนี่ก็เข้าถึงเชียงลิ้นไปเด้ทุเรียนขยี้ก็ต้มอยู่ตัวมีมาขลุกมาได้ด้วยเนี่ยเลยมันจะเด็กกันมันยิ่งอยากจะเอาเปลี่ยนเชียงนาจารีสัตว์สุดเด็ดลูเลียนเดียวกันมากะพาลูเลียร้องเนี่ยมากะกะนับปีก็ตัวเรื่องลูกลงนี่ละกว่าลูพี่มากะยังพี่ก็ลูเลียงอ่ะทบจ้าตัวปีทะลุส่วนยิ่งเจ้าเลยลงไม่พี่อะไรมากะกะ ก้าวหน้าบ่กว่างาที่อยากเทมช่วยในลูทายาเรเจ้าดงจีโก้แล้วเลยก้าวหน้าเพื่อพี่ใจอาเอาเนี่ยลูเล่นในยาตะกงกงเนี่ยช่วยตะลงลงลงนี่นะกูแต่ที่ทำมีเนี่ยแต่ที่ยาลูเนี่ยชาวลาบีสูเซียนเนี่ยมากากาอาจจะนี่ได้นาพี่ใจเลยที่ลูกเนี่ยก้าวหน้ามูนายเซเวนซาตัวลูเย่เป้าต้องใส่ต้องยาพี่ลากันเลยเว้นที่เลวเลยละก้าวเล่แล้วมาก้าวหน้าเจ้ามาเมาตัวบ้าบุลูอเมียมาชอบมอบีบีตัวแล้วมอมาตัวยาละเจ้าใส่เช่นตาจวนในตาลูขอใจเ
အဖက်မရတဲ့လူကိုလုံနေကြတာတုံးကြိတ်နဲ့တုံးရောက်ပါလားဒီလူလင်တွေတော်ရဲသွားပြီးအမဲလိုက်ရင်အနည်းဆုံးတစ်ကြိတ်ကတော့ရုံတို့ဖွတ်တို့တင်းချေခွက်မွေသမင်ခါရလာကြမှာပါထုံးစံအတိုင်းကလည်းလေးဖို့တဖို့တော့ရမှာပဲအခုတော့ဘာမှမရဘူးတဲ့ဒီလုံးနဲ့ရွာသားမင်းကမာကားတို့လူစုကိုသူ့အိမ်ကိုခေါ်ပြီးအမောင်တို့ဘာလုပ်ကြတာတုံးလို့မေးတယ်မာကားလူလင်ကအရှင်ရွာသားမင်းကျွန်တော်တို့ဟာနတ်ပြည်ကိုသွားတဲ့လန်ခီကိုပြုတ်ပြင်းနေကြတာပါခမရလို့ဖြေတယ်။မာကလူလင်ရဲ့အဖြေကိုရွာသားမင်းကသဘောမကျပါဘူးခေါင်းခါပြရတယ်။လန်ကိုပြုတ်ပြင်းနေလို့ယုံတထုပ်လက်တကောင်မရပါဘူးကွာ။တော်ရဲသွားပြီးအမဲလိုက်ကြချမ်းသွားအရက်ချက်ကြချမ်းမှာ။တောင်ရံအတွက်အရက်ချက်သည်ဖြစ်စေရောင်းရံအတွက်ချက်လောက်သည်ဖြစ်စေရွာသားမင်းဟာလေးပုံတစ်ပုံရမိဖြစ်တာကြောင့်ထိုစကားကိုဆိုခြင်းပဲဖြစ်ပါလေ။မာကတို့ကလည်းတင်လျော်သောစကားဖြင့်တုံ့ပြန်ပြီးအိမ်ကိုပြန်လာကြတယ်။လမ်းမြင်ရခြင်းတရားဆောက်ခြင်းစားရဲကောင်းမှုအလို့ကိုတော့မစွန့်လွတ်ကြပါဘူး။ရွာသားမင်းလည်းမာဂါရိုကိုရှင်နီတူခေါ်ပြီးပြောပြနေ။တို့ရရင်မာဂါရိုကအများကောင်းချက်ကိုပြုမြဲတာဆက်လက်ပြုလုပ်ကြ၏။
ชัวร์จ้าเมงาหมากาโรโก้จังเฟียมยาจ้าเปียวยี่ไม่ยาเรศมาโรไม่ปีโรโก้เวลาปีปีเช่นเมนเดอเวียวเสาเตนอราปงเอเช่นเมียเจ้าเมียวซาเรย์ยามาตะโคดเมียอสูเพื่อตะโคท่าจ้าต้องเจนีบาร์เรพยาเร่เฮ้จ้าจ้าทายิ่งปูโซเลยเมย์เช่นเมดเมียคอบีตัวยาวพันซีจีมังเมย์เน่ชัวร์จ้ากาหมากาโรลูซูโก้มาใส่มาจ้าพันซีขอสังลาปีปีเช่นเมนเทนสตาร์เร่ มากระมีงาเลยอาจารย์โจโก้ส่งสารเมียเช่นมาผิวเบสเซียนเพียงแต่สีลุ่มไม่นอนมือเลยมากระลุลิฮะทว่าตาช่วยน้ำมาเลยตุพี่เต้ยักกูเลยตุยเอป้ามาเมียกูแต่ยาชาเร่แต่เงี้ยจีโน่งารุมาเมียตาเดียบเอากูยาชีเร่ท่าจังเปียเช่นเมเนยว่าจามีงารุกูนี่เลยเซเนงารุกูกูมีตาปูจาบีโรแต่เงี้ยจีโน่เร่กูจูมาพะกางนอนแล้วกูเล่าเตะด้วยยินเจ้าเสียชีวิตพี่เต้ลุ่มเมียฮะมากระลุลิมเบียวเร่ตายมีตาสีกูมวยจาเร่ มีตาเสียฮะตะโกนจีลาบาร์เลยมากาโรอาเนมเสียฮะสู้ชะสวาโอเฮเลียทวีตัวเลยทว่าค่ะเป็นยังไม่มีก้าไม่นอนกูเป็นเส้นช้ำมาดอมมือเลยเส้นทวีตาฮะลูเรียนยาจีก็มีลูกพี่ยาเลยไหมลูเรียกูพี่ยาเนปปี้ไรเนปพงนาจ้าจีเลยพี่ยาเรียนยาฮะลูเรียกูกูพงชงร้านไหนไม่แม่นั่งลงนั่งอะไรมีตาเนอานูบอกูรอมาเอาสูนัยมาบุตัวพี่ยาราจ้าเนี่ยเชียนดาวินจ้าโตเสียฮะเอาเฮทวีตัวเลย ทว่าค่ะมากระมีงามากระรูต้องจะต้องยังกูเชื่อกูขอบีรอเมียเมียนี่อ้าวมองโน้งานไหนเงี้ยน้อจีมาพาพี่ลูท่าจ้าต้องเจนี่จาราเลยดิงไปยังเมียเมียยังไม่สกากูแต่พอมาบอกตัวจ้ามากระลูลิงกับพี่เลยไม่เชื่อเดอเชื่อไม่จีไม่นอนมูรากูจะนอนอยู่น้ำเลยบ้าบุพยาเลยไปยังจีก้าเลยเฮ้พาน้ำเลยมาโร่มองเมนูฮะโคโซลูยะไต่ไข่นี่เลยตะโคดมีอะไรมาเฮาล่ะมากระลูลิงก้าเลย มหัศจรรย์พี่อาเชื่อมันจีกูไปดูกันมีอะไรลูกชาวชาลาบาลพี่อาไปยังจีก้าเลยมามีโนยยี่ยวกูเอาชุดเดมาสละยัวซากูรันเชียวตินะมามีโนยยี่ยนดีตลาลูมีอะไรปงมากาลูเลงอ่ะแม่ละว่าเชื่อมันจีจะนอนมีรูต้องจีต้องยาฮะลูเอกังงั้มมุมมุชจอมมมตัวละนายอังแล้วหนุ่ยพี่ยี่มาเลยแต่ถ้าหนุ่ยพี่ยี่สาวลูกไปเอรีเอขามาชัวร์จะมีงาถ้าหนุ่ยมาลูกไปเอเมลัยปูเอเยชบุขอบยัวบาลพี่อา จะนอนอยู่ร่วมกันมาไล่นาเรตัวกูรู้มาตัวมาแต่ยากของชาวราบ้าพี่ยาเร่เปียเชมินจีเล่เนี่ยจะนอนนายาบีมองเมนูของจีจูโก้ที่เส้นสิงห์มาตีดีเลยลูกพี่เด็กหางมาตีบากะลาลูนิยูชาเร่ทว่าตัวนิยูอับีมาโร่งาโก้ขึ้นรถจ้าบ้าลูตามแม่นี่ทว่าน้าชัวร์จานเนต้าเมียโรโก้มากระทันนายกันเสียพี่ต้องอยู่ยันเปียเต้มากระโก้เล่มาสละยัวซาพี่ชิมยาเต้บี มาการูทำไปอะไรจีมาการูเลยเอเลเอโอเวเลวันดามิมิโดลูซูเย่กูโดกามูโกโตบิโดยงจีตัวละปงจีจ้ะงารูพี่แต่กูโดกามูเย่จูอันนี้ดิโอและเด็กแค่สามนี้ยาบีท่าจังมีอาการจูโกโตบิสังเกตจ้าจูเร่มาการูฮะอดีโลตัยมีอภิมารอลูอันมีอาตัวละต้องอยู่ในแลนด์กูอยู่เย็นยงมากะเสียกูว่าสาวโลเต ตัวพี่เป็นอะไรแล้วเดี๋ยวเสียเอเจนต์ตัวจ้าละจ้าเรื่องคดีตัวเรื่องเดียร์ขยี้ไปแล้วตัวมวยตัวเนื้อปูตัวต้องอยู่ยังตัวปงทว่าค่ะตัวเดิมมาลูนเมื่อชีเดอมีตัวมีกาเสียเสียวยามากูตัวบ่าวไม่อยากเสียลูกตัวแม่เนี่ยมาการูกาเงียบเลยตัวเดิมมาเลยอาเมชอบเลยแล้วตัวมารูกูจะโซนละสังเบบีทุบีกาโก้กว่าทารีเสียบีจีเดียค่ะแค่หน้าจิ้มมาตัวนี้มาเสียหน้าทุบีกามาปารากูมาการูมีตัวเอง แล้วตมารู้เสียยังเอเชอทุทุบีกามาบาบากะละจะนอนรู้เรื่องสิงห์บาบาร์เอเปียวใจยังเลี้ยงชีอาเมะกูมาด้วยบากะละมาการูลูซูเน่แล้วตมารีฮะเปียวใจตัวโตทุบีกาโกชัวร์รีมาไล่เลี้ยงเสน่ห์นาจาเร่ตุดมาเย่เอ็มมาด้วยราชาอัตบีอาเป็นเวียอยู่จาเร่ค่ะตุดมากามายาวมาอูมองจีโดเย่กูโดกามูมาปังเวงกุยยาเย่แล้วก็ปีบาเมย์เร่เมย์มาเรนเน่เก่งเช่นเดียวสสอกเรก้าปังเวงกุยมาปีเกราเบ่ ทว่าค่ะแล้วตมารีก็จ้างเวนซีจะไปเลยเช่นโน่เป็นมาบงกูเพื่อบีแล้วก็มาไม่มาในเกณฑ์ในฐานะกูชาจีจ้าบ้าไม่ใช่บ้าบูถ้าจ้าแต่พัฒน์แต่อยู่แต่มาเบียวจ้าบ้าเนี่ยทีโลเน่ตัวตมาแทงก็อยู่ลาเร่ทุบีกาโก้จะยันน่ะทว่าเช็คพี่ตอนนี้ยันน่ะแต่สินใจเลยตัวตมาสลงจีก็เทนี่เลยมาการูมาสลงจีกูเพื่อบีอยู่เลยมาพี่พี่เอาเงินเลยอยู่แต่สินอยู่เลยไม่ยาราจ้าที่ได้เมื่อแต่สินเลยยาราโป ขยี้ตัวเรียกทุสลงจีโก้สวยผิวบีตัวเดิมมาเสียลูกขวาจารีมากาลูเลนเน่ปังพารีเสียลูกขวาเดินดูมั้ยสิกามูกูตัวอพโกอปายนายาอาตัวเดิมมาเลิกตัวเรียกมีโนตัว
ตุนันนาก็เสียอันนี้มาเชื่อกันตะคุตูพอทาร์เลยเสียก็ลายาวนานในเด็กคนตุ้มยาเต่าตุ้มยันเต่าตุ้มยันยิ่งช่วยยันจะปองถ้ากูจีบีอาจารย์นี่ตัวอาจารย์มีตัวมีเดียวก็รู้ตุสิตาเลยตุกาเลยอาจารย์มาแข่งกับมีอยู่ราตะคุก้าอุ้ยตะคุปิวเซียบาเบตุนันนาเยี่ยงมาเยี่ยงช่วยตลาดตัวฮะปั้นแต่ลู่ต่อจ้าตุสิตาเยี่ยอุ้ยงกูเวลาเอ๊ะมีดีแบมยูกามาชีหูยมาชีเซียแต่ที่สาหร่ายคุเอ๊ะลูซีดอตตียาเซียมี ทุกๆกูดูการเมืองกูสาวจะไปพิจารณามาการูรู้สูฮะอัตราใดเนี่ยบีกวนลงใจเลยค่ะตาวเรนดานเนี่ยพี่มาพิจารณาเนี่ยมาการูก้าตาจานเนี่ยมีโอซาพี่เต้ตัวยารีตัวลูกอันนี้ตาวเรนดานนายยังนี่ตัวนัดมีโอเลชี่เต้ตัวก้าอัตุยาลูกคอร์เรอัตุยาเนี่ยดูฮะตาจานเนี่ยดูโกโจโซต่ออาพี่เตยเอฟยามยาโกซินจารีแต่เบียวตบ้าเต้าซามูยูจารี แต่จามีมากากะงมุงอยู่เรื่อยเช่นที่เห็นแต่จามีพี่ลูกพาลูกมาลงดูมาตรีเสด็จพี่บอกเลยตัวอัตวะมาสลายอยู่อาตาแต่จามีอาเมียอาอายามาเต้าเย่อายเชียบยาเร่ไม่ได้ยังมีเกย์ยาเร่แต่จารีแต่ยังมาอายามาเต้าจ้าไปเมื่อตัวยาเร่มูเร่ต้องลงบัลลังก์เลี้ยบอยู่กงจารีดูสิอย่างตมารีนับปีเนี่ยมาแต่มูเฮลูโซบีมากากะมูเล่เนี่ยตัวอัตวะมียาโก้เชื่อมาสวยบีแต่มูดียาเร่ก็พิชาเร่ มาไกลเอ๋ปังมาแต่จามีงานมาเลยอตุยาแต่ยังมาไม่เจอสิ่งเชื่อมาสวยบีแต่มูดียาตัวพิชาเร่ตัวยาเร่อตุยามีฮะนับพี่เด้เนี่ยฮะก้ามูกูตัวเย่อานูบอบินยาวลาจารีตัวเร่พิจารณาจ้ามาการอตจามีมีก้าลบเย่ยงเนมติมีโมดาวีเอาอภิเณรสิโตอตุยาเป็นแมงกูจายกงจารีตัวอตัวตะโคเป็นเลสเซนเนสิเดนี่อตุยารู้ฮะอามูบีเร่ข้ามารออตุยาปีกูตาวรินดาเต็มพี่เมย์เปลี่ยนชื่อจวนนิทานจารี ตะโคเป็นโกเล่ตาเรนดาชีตะเป็นกะกะเตเป็นโลเทมันนี่จาราโบตัวโตกะเตเป็นมาอป่วยมีอป่วยลาจิมารอกะเตป่วยอันแม่เนี่ยเกาอยู่ส่งอยู่จาริตะโคป่วยเนี่ยเป็นเลยกะเตป่วยอันแม่ยาตามาดูอดูยามยามาเล่โทเชิงจ้ามามีมีโอย่างนี้โดนเนี่ยฮะตาเรนดามาเข้าป่าลาโลตีจายาริมาการูตะจ้าพิลาเรค่ะมาการูอดงอยู่เย่เป็นยังไม่มีเป็นนาโตเซมาเล่เอียวงเซมพิโอโลพิลาเกเรแต่ไรเซนเซมาเนเซมพิลาโต ก้ามูกาที่รู้บ้างมาการูฮะต้องจะต้องอุ้งในสายในเสียจีสาวโลบีจีเด็กค่ะเสียจะมีกูอเมตามีอาควยจ้าทารีอีนี้อาโกจะลาตัวเอเดตูมีดูอีเอเดพี่ดีหูยี่ควยจ้าตั้มมูพี่เต้ทว่าอเมตามีอาโกมาการูรู้เรนี่ตูเสียงอะไรตีเลยท่าจ้าเสียกูลาอยากได้กูตุ้มยาชิเลยเสียงอะไรได้ไทยน้องอเมตามีอาโกเตช้าสวาจีเลยทุนน้องอเมตานี่สายดูทันดูตัวยาวจังจ้าเลย ต้องจะต้องยอมเทมาแต่ยอมตาอายาวันตาไล่ไล่เสียยานายเต้โกโตเอเต้โกตัวเองโกเป็นสามีทำเองจุเอเชี่ยโมโชกาจีนยอมจมีเลยทุกการมุ่งจะเส้นดีเลยนับเพียงลากเลยแต่แม่ใจมาแต่แม่เนี่ยแต่จ้าไม่ต้องอยู่รอต่อเชิงตัวยามาตาเส้นเพียงตัวตอนเนี่ยมากาฮาเลเสียอันนี้มาเอเยี่ยงก้อนโตเป็นเลขาที่เป็นสายเปลือกเลยก็ได้เป็นยังมาลูกอเมียทางเองเอ็มยิงโกเล่เข้มมีทาร์ ทุกการมุ่งมั่นจะมากกว่าแต่จะไม่พิลาตัวอ่ะค่ะเป็นเลยก็ได้เป็นยังไงกับยุ่งละกับเวลาเจ้าพี่ฮะแต่จะไม่ทันยังเป่าเป่าลากเลยเป็นเลยก็ได้เป็นยังไงแค่หน้าตาทุนยาโกมีเจ้าพี่ลูกคอยจะเปลี่ยนใจตัวเลยเจ้าแค่มีวาสนาจะมาเข้าไปแต่จะไม่ทันตัวค่ะกูอีทว่าที่เจ้าเนี่ยถ้าอยากตัวค่ะอาศัยดูวันที่เนี่ยมีเด้ถ้าเจ้าเจ้าแค่มีวาสนาเจ้าลูกสุยาจะพิเต้อดูยาปีนัยแต่ก็เป็นมาอพยพมีฮะวิสาสะเป็นเลยบี ยิ่งไม่ตัวตะโคเป็นมีอาช่วยจารีอดูยารูกาหมูยูตัวยาตาโกเข้าใจเนี่ยตะโคเป็นมีอาโกก็อยู่ตรงสองจารีเป็นเลยก็ได้เป็นยาตามาเข้าปากกันละอาเชี่ยเมนจีแกเราหมูว่าเป็นเลยก็ได้เป็นในพยากรณ์มีเลยก็ได้เป็นชาวีว่าอดูยารีกาอดูยาเมนจีแท้สู้ยงแต่งจารีอดูยาเมนจีเลยอาจารย์ทรงโกเสียงงานลีลาเลยค่ะตาเรนดามาเข้าจังกูตีลายารีมีมีดูอาแต่จามียากาลบยังจังกูว่าทำแมนตีลายาเปลี่ยนตัวค่ะ อตุยาเมจิมาแค่ไม่ยังไหนหนอบาบูตาวเรนนาโกสิชิเมสิเปลี่ยนจารีที่รู้เนี่ยมีมีเนียฮังโกเปลี่ยนเลยลูยูบุอัตวะอตุยาเรกะตาวเรนนาบีโกอโลยเนจิตาได้เข้าใจเลยอตุยาเนตจารุเย่สิบเวฮะตุระเบียงโกทะเลพิบารีแต่เจ้าเนี่ยมาปีแต่เจ้าเนี่ยมาปีแต่โคเป็นเจ้าได้เข้าใจโตสิบเวไปพิบารีอีเจ้าเนี่ยโกยี่เวลายะแต่โคเป็นเจ้าอตุเรตาวเรนโตตาเชลูมาเต้นเต้นท่าจาวารอได้เลยกุ้ง ปงมีลิการอดีเนียมาเบปิซองตัวบาปิเช่น่าเสียบใจเลยบริเตมีอาโลมิงลาชิตอนนี้เยี่ยมยากูไปใส่ในจ้าบาซิเช่